คือเป็นภาพแสงสีไฟข้างหน้า นี่คือเป็นงานขาวดำของนายถ้ำและผัวนางยากในบัดนี้ ตุ้ยเป็นคนที่สอง มือใหม่ในบัดนี้ วันที่ 25 บัดนี้คือ เป็นภาพแสงไฟงานขาวดำนายถ้ำผัวนางยาก บ้านนาอ่าง ตำบลนาตาด อำเภอเต่างอยนี่ นี่คือเป็นภาพบริเวณงานเพิ่นนั่นเอง มื้อนี้เป็นมื้อแรกของงาน และงานขาวดำของนายถ้ำ บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเลย ตอนค่ำมาชมมื้อนี้ มางานขาวดำนายถ้ำ บ้านนาอ่าง ตำบลนาตาลเลย เพิ่นกะบ่ดีมาหึงก็ได้ นายถ้ำนี่ก็จะปีกายอยู่เลย อากาศแกกะไปหาหมอหลายเทื่อได้ อันนายถ้ำนี่ มื้อนี้ก็คือผู้ใหญ่บ้านประกาศว่านายถ้ำไปตุยแล้วเนาะ ตอนเวลาประมาณ 5 โมงเด้อ เขาเจ้าประกาศ นี่คือบ้านงานขาวดำของนายถ้ำหรือว่านางยากแหละ บ้านนาอ่าง ตำบลนาตาลนะ มื้อแรกของงานเด้ คนกำลังมาว่าง่าย พี่น้องกำลังมาอุ่นมาอวน งานขาวดำในหมู่บ้านในตำบลเนาะ ต้องมา มื้อนั้นเองแม่ญิงได้มาตุยได้ นางเทียบได้ตุย มื้อนี้นายถ้ำนะ ผู้ชายมื้อนี้ อยู่เวรทางเข้าบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ก็โตทางโค้งพอดีพี่น้องนี่ งานขาวดำของนายถ้ำผัวนางยาก อยู่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ไผเป็นญาติพี่น้องกะ ไผเป็นพี่เป็นน้องกะมาได้พี่น้อง งานของนายถ้ำผัวนางยาก บ้านนาอ่าง ตำบลนาตาล วันที่ 25 ได้มื้อนี้ ตอนแลงเวลาเกือบ 5 โมงแลงได้ เขาเจ้าประกาศว่านายถ้ำตุยเด้ ค่ำมากันนี่ครับ ญาติพี่น้องกำลังมาได้ มาอุ่นมาอวน งานขาวดำของนายถ้ำผัวนางยาก คนกะเริ่มทยอยมาแล้วละ นั่งนี่ก็ประมาณสี่ห้าคนได้ ข้างในมันก็มีได้ ข้างในผม ในเฮือนนายถ้ำมันก็มีได้ คนมาอุ่นมาอวนเนาะ งานขาวดำเพิ่นมื้อนี้ ผัวนางยากนายถ้ำ เพิ่นเป็นเขยบ้านนอกได้นายถ้ำนี่ เป็นเขยสู่บ้านนาอ่างได้ นี่ ตอนแลงตอนค่ำมื้อนี้พากันมาชม เอาภาพบรรยากาศงานขาวดำของนายถ้ำผัวนางยาก